Holi falls in the month of March or Phalguna as per the Hindu calendar on full moon day. The day before Holi is a Holika Dahan. Holika Dahan symbolizes the victory of good over evil. People perform various activities and ritual in front of the fire. People with different musical instruments, they play with water and color and dance. భారతీయుల అత్యంత ప్రసిద్ధమైన మరియు ఆనందదాయకమైన హిందూ పండుగల్లో ఒకటి. ఇది రంగుల పండుగగా ప్రసిద్ధి చెందింది. ప్రతి సంవత్సరం పాల్గొన మాసం పౌర్ణమి రోజున మార్చిలో ఈ పండుగను జరుపుకుంటారు. హోలీ అంటే అగ్ని లేదా అగ్నితో పూనితమైంది అని అర్థం. హోలీని హోలిక పూర్ణమిగా కూడా వ్యవహరిస్తారు. హోలీ పండుగను ఎక్కువగా భగవంతుడైన కృష్ణునికి సంబంధిత ప్రదేశాలైన మధుర, బృందావనం, నందగావ్, బర్సనాలలో ఘనంగా జరుపుకుంటారు.